안녕하세요. 저는 한국에서 온 23살 조은혜입니다. 皆さんこんにちは。私は韓国から来た23歳のジョーネと申します。 가장 먼저 자격 없는 저를 이곳에 세우셔서 저의 부족함을 또 연약함을 나누게 하신 하나님께 감사와 영광 올려드리겠습니다. 本当に私は資格がないと思いますが、神様が私のこの場に立たせてくださって、神様の御言葉と証を分かち合う機会を与えてくださったことを本当に心から感謝いたします。 저희 가정은 부족함이 많았습니다. 私の家庭には多くの問題がありました。 부모에게 버려져 보육원에서 학대를 받으며 자란 엄마와 가정에서 충분한 사랑을 받지 못한 채 자라온 아빠. 母は両親に捨てられ、児童養護施設で虐待を受けながら育ちました。父もまた家庭で十分な愛情を受けることなく育った人でした。 그렇게 세워진 가정은 당연하게도 견고하지 못했습니다. そのような二人が築いた家庭は決して安定したものではありませんでした。 게다가 부모님 두 분 모두 청각 장애인이셨기에 저는 어린 시절부터 부모님을 대신해 통역하며 세상과 소통했습니다. さらに両親は二人とも聴覚に障害がいたため、私は幼い頃から両親の通訳となり、社会との橋渡しをしてきました。 그 때문인지 또래보다 일찍 세상의 부조리를 경험하게 되었고 부모는 내가 기대고 의지할 존재라기보다 내가 돌봐야 할 존재로 인식되었습니다. そのせいか、私は同年代の子供たちにより早くこの世の理不尽さを知るようになりました。私にとって親は甘えたり頼ったりする存在ではなく、自分が支えなければならない存在でした。 저희 가정은 교회를 다녔지만 가정 안에 하나님이 계시지 않았기에 문제들은 점점 깊어져 갔고 세상에 대한 비관 또한 제 안에 함께 자라났습니다. 私たち家族には教会には通っていましたが、家庭の中で神様がおられなかったため、問題は次第に深刻になり、世の中への絶望感を私の心の中で大きくなっていきました。 그래서 하나님이라는 존재는 제게 허상처럼 느껴졌고 기독교를 혐오하는 수준에까지 이르렀습니다. その頃、私にとって神様はまるで幻想のような存在でした。やがて私はキリスト教そのものを嫌悪するようになっていきました。 그렇게 모태신앙이고 이름마저 은혜이면서 하나님을 믿지 않은 채 살아가던 저는 3년 전 21살에 하나님을 만나게 되었습니다. 私はクリスチャンホームに生まれ、名前がウンヘという名前ですけど、それは日本語で恵みという名前です。その名前を与えられながらも神様に信じることなく生きていた私は3年前21歳の時に神様とまた出会いました。 계기는 정말 갑작스레였습니다. 학교를 마치고 집으로 돌아가던 길이었습니다. 노방전도를 하러 나오신 교회 분들을 만났고 그렇게 주님을 믿게 되었습니다. きっかけは本当に突然でした。学校から家に帰る途中、路傍伝道をしていた教会の方々に声をかけられ、そのことを通してイエス様を信じるようになりました。 당시에는 왜 하나님께서 제게 이렇게 덥석 찾아오셨는지 의문이 들었습니다. 当時はどうして神様はこんなにも突然、私の人生に入ってこられたのだろうと不思議を思いました。 하지만 그 이유를 다 알 수 없어도 괜찮았습니다. でもその理由をすべて理解できなくても構わないなと今では思います。 사실 학창 시절 어머니와 오빠 그리고 저는 가정의 폭군과도 같았던 아버지로부터 도망치듯 집을 나왔습니다. 父は学生時代、母と兄、そして私は家庭の中で暴君のようだった父から逃げるように家を出ました。 그때 이미 우리 가정 안에 믿음과 소망은 무너진 지 오래였습니다. その頃には私の家庭から信仰も希望もすでに失われていました。 그런 우리 가정에 하나님은 깨진 관계가 회복되길 바라셨고 그 마음을 날마다 선명하게 경험하면서 저 또한 제 안에 맺힌 복음의 열매가 다시 우리 가정으로 흘러가기를 바라는 마음을 품게 되었습니다. そんな私たちの家庭が壊れたままで終わることを神様は望まれませんでした。
神様は壊れて家族の関係を回復したいと願っておられ、その御心を私は日々にはっきりと感じるようになりました。そして自分のうちに結ばれた福音の実がもう一度家族へと流れていってほしいと願うようになりました。 그렇게 가정 안에도 믿음의 회복이 찾아왔습니다. そうして私たちの家庭にも信仰の回復が訪れました。 하나님의 인도하심 가운데 감사하게도 교회를 떠났던 어머니가 다시 교회에 나가기 시작했고, 자신의 행복을 위한 신앙생활을 넘어 복음이 타인에게 또 세상에 닿기를 바라는 신앙으로 어머니는 성장해 갔습니다. 神様の導きの中で教会から離れていた母は再び教会へ通うようになりました。そして自分自身の幸せだけを求める信仰ではなく、福音が周りの人々へ、そして世の中へ届くことを願う信仰へと成長していきました。 그러던 중 캄보디아 단기 선교를 다녀온 직후 어머니는 폐암 말기 판정을 받았습니다. ところがカンボジアの短期宣教から帰国した直後、母は肺がんの末期と診断されました。 그리고 1년 후 하나님 품으로 돌아가셨습니다. そして1年後、天に召されました。 저에게는 너무도 갑작스러운 비극이었습니다. 私にとってそれはあまりにも突然の出来事でした。 하나님을 믿으면 좋은 일만 있을 것이라고 생각했는데, 그렇지 않은 현실을 보며 엄마를 간병하던 시간 동안 하나님의 존재에 대해 수없이 질문했고 원망하기도 했습니다. 神様を信じれば良いことばかりが起こると思っていた私は、その現実を受け入れることができず、母を看病していた日々の中で何度も神様に問いかけ、時には神様を恨んだりしました。 죽어가는 엄마를 바라보며 두려움에 휩싸였고, 또 앞으로 나아가는 친구들을 보며 멈춰있는 듯한 제 삶과 비교하기도 했습니다. 弱っていく母を見ながら恐れに包まれ、前に進んでいく友人たちと立ち止まったままのように感じる自分の人生を比べてしまうこともありました。 그 무렵 하나님께서는 제게 시편 23편 말씀을 계속 보여주셨습니다. そんな頃、神様は何度も詩編23編の御言葉を私に示してくださいました。 하지만 솔직히 말해 그때는 그 말씀이 마음에 와닿지 않았습니다. ですが正直に言うと、その時には私はその御言葉を受け入れることができませんでした。 눈앞에는 푸른 조장도 실만한 물가도 보이지 않았는데 하나님께서 자꾸만 그런 이야기를 하시는 것이 마치 거짓말처럼 느껴졌기 때문입니다. 目の前には緑の牧場も憩いの水のほとりも見えず、そのようなことを語られる神様の御言葉がまるで現実とかけ離れたもののように感じられたからです。 그런데 저는 이미 알고 있었던 것 같습니다. しかし今振り返ってみると、私はすでに知っていたと思います。 병원에서 드려지던 작은 기도와 예배를 하나님께서 날마다 인도하고 계셨다는 것을요. 病室で捧げられていた小さな祈りや礼拝を神様が一日一日導いてくださったっていうことを、 그리고 그 말씀을 통해 엄마의 영혼에 안식과 평안이 임하고 있다는 것을요. そしてその御言葉を通して母の魂に本当の平安と安息が与えられていたことを、 하나님께서 약속하신 것은 이 땅의 회복만이 아니라 영원한 소망이라는 것을 알게 되었습니다. 神様が約束してくださったのは、この地上での回復だけでなく永遠の希望でした。 푸른 목장과 실만한 물가는 저 멀리 있는 것이 아니라 하나님을 예배하던 병실 안에 또 우리 마음 안에 있었습니다. 緑の牧場も憩いの水のほとりも遠くにあるものではありませんでした。神様の礼拝していたあの病室の中でも、そして私たちの心の中にもあったのです。 그렇게 제가 하나님을 만나게 된 것이 그저 우연이 아니라 모든 것을 아시는 하나님의 섭리였음을 깨닫게 되었습니다. その時私は自分が神様と出会ったことを決して偶然ではなく、すべてをご存知してある神様のご計画だったということを気づきました。 늘 죽음만을 생각하던 소망 없는 제게 먼저 찾아오셔서 저를 통해 엄마가 다시 하나님께 돌아오게 하셨다는 사실,
いつも死ぬことばかり考え、希望も失っていた私のところへ神様は先に来てくださいました。 그리고 엄마가 모든 시간을 하나님께 의지하며 살아갈 수 있도록 하시고 마침내 영원한 안식에 이르도록 하신 하나님의 사랑이 그 안에 있었습니다. そして私を通して母が再び神様のもとへと帰ることができるように導いてくださいました。母が最後まで神様に信頼して歩み、ついには永遠の安息へと導かれたその歩みには神様の深い愛がありました。 그것은 엄마를 향한 사랑이자 또 우리 가정을 향한 하나님의 계획이었습니다. それは母への愛であると同時に私たち家族への神様のご計画でありました。 그렇게 저희 가정은 아빠를 또 서로를 용서할 수 있게 되었습니다. そのようにして私たち家族は父を許し、お互いを許すことができるようになりました。 그리고 저 역시 하나님께 제 삶을 드리며 살아가고 싶다는 마음을 품게 되었습니다. そして私自身も自分の人生を神様に捧げて歩んでいきたいと願うようになりました。 가끔은 이제 혼자가 된 것 같은 제 삶이 두려울 때가 있습니다. 時には母を失い、一人になってしまったように感じて不安になることもあります。 그럴 때마다 아무도 사랑하지 않고 보호하지 않았던 엄마를 끝까지 사랑하시고 보호하셨던 하나님을 떠올립니다. そんな時、誰からも十分な愛を受けられなかった母を最後まで愛し、守り続けてくださった神様を思い出します。 그리고 그 하나님께서 동일하게 제 삶을 붙들고 계시며 이 땅의 영혼들을 먹이시듯이 저 또한 책임지고 인도하고 계심을 경험합니다. そしてその同じ神様が今も私たちの人生を支え、羊を養うように責任を持って導いてくださっていることを日々経験しています。 무엇보다 감사한 것은 하나님을 믿지 않았던 오빠가 하나님을 믿게 되었다는 사실입니다. 何より感謝しているのは神様を信じていながらいなかった兄もイエス様を信じるようになったということです。 그리고 너무나 작고 연약한 우리 가정을 향한 하나님의 꿈이 제가 상상했던 것보다 훨씬 크다는 것을 알게 되었다는 것입니다. そして小さく弱かった私たちの家庭に対する神様のご計画は私が想像していたよりもはるかに大きなものだったということが知ることができました。 여전히 제 삶에도 우리 가정에도 하나님 안에서 훈련받아야 할 일들이 많지만 저는 이 또한 하나님께서 우리를 사랑하시기 때문이라고 믿습니다. 今も私自身にも私たち家族にも神様のうちで訓練され成長していなければならないということがたくさんあります。それでも私はそれもまた神様の愛のゆえだと信じています。 오빠가 앞으로 세울 가정과 제가 앞으로 세울 가정에서 이전 세대로부터 물려받은 상처와 죄가 더 이상 되풀이 되지 않도록 하시려는 하나님의 사랑을 믿습니다. これから兄が築く家庭にも私が築く家庭も先の世代から受け継いできた傷や罪が繰り返されないことを繰り返されることもないようにという神様の愛を信じています。 나아가야 할 길은 여전히 멀고 험해 보입니다. これから歩む道はまた遠く険しく見えます。 그럼에도 우리 가정의 참된 아버지 되시는 하나님께서 끝까지 책임지시고 이끌어 가실 것을 믿습니다. それでも私たちの誠の父である神様が最後まで責任を持って導いてくださることを信じています。 또한 우리가 꿈꾸는 것 이상으로 행하시고 이루실 것을 믿습니다. そして私たちの願いや想像をはるかに超えて働いてくださるお方であることを信じています。 그 어떤 어려움과 고난 속에서도 견디고 의지할 품을 내어주시는 선하신 아버지 하나님을 기억하며 이 땅의 것을 넘어 영혼의 것을 소망하는 우리가 되기를 바랍니다. どのような苦難や試練の中でも私たちを抱きしめ支え続けてくださる良い父なる神様を忘れず、
この地上のものだけではなく、永遠の希望を見つめて歩むものとなることを願っています。 들어주셔서 감사합니다. ご清聴ありがとうございました。ありがとうございました。